สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นของมื้อนี้ วันพุธที่ 14 เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติของดาดาพารวยค่ะ ดาดาพารวยคนสวยในช่องค่ะ วันที่ 12 ที่ผ่านมา 753 บน 3 ตัว 67 ล่าง เพิ่นเข้าไปห้าตัวหนึ่งเนาะค่ะ วิ่งรูดดาดาพารวยเข้าไปหนึ่งตัว ห้าบน สองตัวมาหนึ่งตัวเนาะค่ะ ประวัติของดาดาพารวยคนสวยในช่อง เจ๊ตาให้เบิ่งงวดหนึ่งเนาะค่ะ ให้สองงวด ให้ดูสองงวด กราบขอโทษขออภัยเอฟซีแทนดาดาพารวยเนาะค่ะ ที่แนวทางเพิ่นหลุดไป บ่เข้าบ่เดิน เพิ่นก็ฝากมาบอกอยู่ค่ะ ว่า เจ๊ตา ขอโทษขออภัยเอฟซีให้แหน่เด้อจ้า ว่าซั่น บ่เป็นหยังค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะ หลุดแล้วก็หลุดไป ก็มาไปใหม่ไปต่อค่ะ รุ่นใหม่ไปต่อกับมือใหม่เนาะ กับดาดาพารวยคนสวยในช่อง มาตามต่อเอฟซีดาดาคนสวย เอฟซีจับตามอง เพิ่นให้มาหน่อยพร้อมเนาะค่ะ ดาดาก็ให้หน่อยอยู่ เอฟซีผู้มักหน่อย เตรียมแคปหน้าจอ ไปลุ้นกันใหม่เนาะค่ะ วิ่งรูดดาดาพารวย เพิ่นให้มา 0 กับ 1 ค่ะ สองตัวคือเก่าค่ะ สองหาง 01 10 1220 เอ้ย 1221 1221 เนาะ กลับให้พร้อมเรียบร้อยค่ะ สามตัวหนึ่งหาง 201 120 0 1201 สี่ตัวค่ะพี่น้อง สี่ตัวหนึ่งหาง วิ่งรูดค่ะ 0 กับ 1 เด่นเท่ากัน วงกลมให้ท่อกันเนาะค่ะ ดาดาพารวย เน้นสองหาง 01 กับ 12 ค่ะ นี่เป็นตัวกลับของเพิ่นเนาะ เรียบร้อย เบิ้ล 11 เกือบบ่อ่านให้เพิ่นตัวนี้ เพิ่นบ่ใคร่มีมาเนาะ ดาดาพารวย เบิ้ล เบิ้ล 11 ค่ะ สามตัวหนึ่งหาง 201 สาม สี่ตัวนี่หนึ่งหาง 1201 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่องเนาะ แล้วก็ไปต่อกันเนาะค่ะ เป็นของใคร คลิปนี้จะมีสี่เซียนดังค่ะ สี่เซียนดัง ดาดาพารวย อ.ปอยเปต ลุงส่ง อ.สมใจค่ะ สี่เซียนดัง ผู้ใดชอบของผู้ใดเคยฟังเคยตามเนาะค่ะ เข้ามาติดตามรับชม เตรียมแคปหน้าจอ มักของผู้ใดเนาะ แนวทาง ดาดาพารวย อ.ปอยเปต ลุงส่ง อ.สมใจค่ะ สี่เซียนเนาะ อ.ปอยเปตค่ะ วันที่ 12 ที่ผ่านมา 5 ว่าซั่นพี่น้องเบิ่งเด้อ 753 67 วิ่งรูดสองตัว อ.ปอยเปต สามตัวหางเดียวเนาะค่ะ หลุดไปก็บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเนาะค่ะ เพราะว่า อ.ปอยเปต วันที่ 9 เพิ่นเข้าไปเด้พี่น้อง ตัวเน้นตัวเจาะเต็มๆ 9009 เนาะ ล่าง เพิ่นเข้าไปอยู่ อ.ปอยเปต เอา เอฟซีเพิ่นล้นหลาม เอฟซีเตรียมแคปหน้าจอไปต่อกับ อ.ปอยเปตค่ะ ไปต่อก็เตรียมแคปหน้าจอ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูง แล้วก็ดาดาพารวยเนาะค่ะ ที่เพิ่นให้แนวทางมาวางทางช่อง ด้วยดีเสมอมา ให้มาตลอดเนาะค่ะ ชอบแนวทางเดียวกัน กราบขอบบุญขอบคุณหลายๆ ค่ะ อ.ปอยเปตค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มามื้อนี้วันที่ 14 ค่ะ มาไปใหม่ไปต่อ เพิ่นให้ 9 ตัวเดียวค่ะ วิ่งรูด อ.ปอยเปต ให้ 9 ตัวเดียว สองตัวสี่หางค่ะ 90 91 93 96 วิ่งรูด 9 ตัวเดียว ตัวเดียวเด่น ให้ 9 ตัวเดียวค่ะพี่น้อง เน้นสามหาง 90 91 96 รองตัวนี้ สี่หาง เน้นสามหางเนาะค่ะพี่น้อง เอาจับตามอง แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอเราไปต่อค่ะ ไปต่อ ลุงทรงค่ะ ลุงทรง วันที่ 12 ที่ผ่านมาเนาะค่ะ ของลุงทรง เจ๊ตาไปเบิ่งสองงวดด้วยกันค่ะ ลุงทรง ของลุงทรงค่ะ 753 สามตัวบน 67 สองตัว วิ่งรูดแล้วก็สองตัวเนาะค่ะ กันสามตัวไม่เป็นไรเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางรับชมรับฟัง ลุงทรง เพิ่นหลุดไปสองงวดติด ไม่เป็นไรเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังแรงใจให้กันและกันเหมือนเดิมเนาะค่ะ FC ทั้งพี่น้อง ทั้ง FC พี่น้องป้องปายทุกคนเนาะค่ะ ลุงทรงลาวพัฒนา มาไปต่อไปใหม่วันที่ 14 เป็นมื้อนี้ค่ะ 2 ทุ่มครึ่งลาวพัฒนา เตรียมแคปหน้าจอ FC ของลุงทรงค่ะ แคปหน้าจอแล้วไปต่อ FC เพิ่นล้นหลามเด้อค่ะ ลุงทรง FC เพิ่นหลาย กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ ลุงทรงให้มา 5 กับ 7 สองตัวหกหาง 154 517 85 57 87 กันค่ะ เพิ่นมีกันพร้อมงวดนี้ 47 กับ 55 สามตัวค่ะ 415 145 357 วิ่งรูดเพิ่นเด่น 5 ตัวเดียวค่ะ วงกลมรอง 7 สองตัวเน้นสี่หาง เน้น 15 กับ 45 85 57 ค่ะ สามตัวนี่เพิ่นขีดเส้นใต้ให้เจ๊ตา เท่านี้เพิ่นบ่ได้วงกลมมาเนาะพี่น้อง เพิ่นบ่ขีดมา เลือกเอาเบิ่งเอาค่ะ พิจารณาชอบตัวใดหางใดก็จัดเนาะค่ะ แคปหน้าจอของลุงทรงไว้ก็ไปพิจารณาเอา ชอบอันหางใดเนาะพี่น้อง เลขสามตัว แล้วก็สองตัว เพิ่นก็เด่นมาให้พร้อมอยู่ลุงทรง FC ลุงทรงเตรียมแคปหน้าจอไว้แล้วไปลุ้นกันต่อเนาะค่ะ ลุ้นใหม่ไปต่อกับลุงทรงค่ะ มื้อแลง ไปต่อ อะไรก็เกิดขึ้นได้เนาะค่ะ มาได้หลุดได้เนาะ เป็นเรื่องธรรมดาของแนวทางเนาะค่ะ ไปต่อค่ะ ไปต่อของ อ.สมใจ วันที่ 12 ที่ผ่านมา กราบขอโทษขออภัย FC แทน อ.สมใจค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ 753 สามตัวบน 67 ล่างค่ะ วันที่ 12 ที่ผ่านมา วิ่งรูดสองตัว เบิ้ล แล้วก็สามตัวค่ะ บ่เข้าบ่มาเนาะ เจ๊ตาให้เบิ่งสองงวดค่ะ อ.สมใจก็หลุดไปสองงวดติดชัดเจนค่ะ หลุดแล้วหลุดเลย บ่เป็นหยังเนาะพี่น้อง เป็นเพียงแนวทาง เป็นกำลังใจให้กันคือเก่า ชัดเจน ในคลิปนี้ ของผู้ใดหลุด มีสองงวด เข้าคือเข้า หลุดคือหลุด ให้ความมั่นใจกับ FC ให้เพิ่นได้พิจารณาเบิ่ง เบิ่งของในคลิปของเจ๊ตา เพิ่นได้เบิ่งประวัติสองงวดเนาะ ของแต่หลายๆ เซียนเนาะค่ะ ให้เบิ่งก็มีเข้ามีหลุด วันที่ก็ให้เบิ่ง เป็นวันใดงวดใดเนาะค่ะ มีปังมีหลุดก็ได้เห็น ให้ความมั่นใจกับ FC ที่จะเข้ามาติดตามเนาะค่ะ ถ้าชอบของผู้ใด ก็แคปหน้าจอของผู้นั้น ผู้ใดอยู่ในใจ เฮาก็เบิ่งเอาพิจารณาเอา เอาที่เราชอบเฮามักเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ บ่มักก็ผ่านไปเนาะค่ะ เป็นเรื่องธรรมดา ลาวพัฒนาค่ะ วิ่งรูดของ อ.สมใจ เพิ่นให้มา 7 กับ 1 ค่ะ สองตัวสี่หาง 74 75 18 19 ค่ะ เบิ้ล 77 11 สามตัวค่ะ สามหาง 718 174 175 ค่ะ วิ่งรูดเด่นเท่ากัน 7 กับ 1 วงกลมให้สองตัว เน้น 74 กับ 18 ค่ะ สามตัวเน้นหางเดียวค่ะ 174 อ.สมใจค่ะ ไผจะไปต่อ กราบขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องของเจ๊ตาเด้อค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ สำหรับแนวทาง มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนากันทุกคนค่ะ 2 ทุ่มครึ่ง เป็นวันพุธ โชคดีกันทุกคน ขอให้มีความสุข แล้วก็ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ